나만 보고 달렸지. 주위를 둘러보진 없이 어느새 나는 가족의 재량이 됐고 어느 정도 성공을 했어. 사춘기란 말하는 그중 생각이 나는 문득 그 당시 나는 어렵고 무서울 게 없었지. 몇 번을 다들 그건 아무것도 아니야. 달라진 거라곤 그때에 비해 조금 커진 키와 동나이대에 비해 조금 성숙해진 시야. 남산 동네 지하 작업실에서 보듯 구정까지 깔아놓은 내 비청춘의 추측 주인 모두 말했지 오버하지마. 음악은 값이고 값이면 집안 거둘래니까 그때부터 신경 안 썼지. 누가 놀았던지 그 전에 고린다 내 소신 들어 살갖고 네가 보기엔 지금 난 어떨 것 같냐. 내가 보기엔 어떨 것 같아. 내가 망하게 기도했던 몇몇 노는 게 물을 깨지 반 걸어낸 것 같냐 새끼야. 나름 기뻤지 나름 기뻤어. 하루 수백 번이 버릇처럼 말했던 내게서 신경 거의 배나 빠져 나 보고 고개 숙여도 돼. 우리는 낯선 거래 걱정 꽃처럼 매일 그러지 않은 돈에는 피식 얘기 말은 이거들이 이게 돌아갈 수 없으면 진짜 실수 잘 못다 이겨내봐. 말 쉽진 않지만 가슴을 새겨 난 미칠 것 같으면 더 세게 불 파이마. Never mind.